做咩？我哋而家嚟到八龍天梯嘅排隊係嘛？係啊 ，OK。好，我去望一望先，望一望條隊先，嗰度。係啊。係冇嘢嚟㗎。有得我。過去跟住有位。OK。好。你而家又嚟啦？你收㗎？我哋拍呢條啊。喂，你嚟啊！佢唔係幫我。好，一開閘帶頭嘅就係黃志堅。點知脫腳喎佢？第二個袁永熙就喺度追緊佢。好，有啊一齊。哦。哇！驚唔驚啊？影啊！打橫先。得㗎，影得啦。哇！好多蟻仔喺度，幾多隻蟻？哇！一隻蟻、兩隻、三隻蟻。今天往前走。哇！影埋嗰邊先，影埋嗰邊先。我都好驚喎。係啊，而家望落都驚。哎呀！哇！影我先，影邊度？哇！呢度梗係影到啦。哇！又影下先呢邊 ，hello，影埋對面。尊敬的各位来宾，你们好，欢迎您乘坐世界第一梯百龙天梯。世界第一梯啊！大家刚刚游览过的人家界风景区，就是阿凡达哈利路亚山的人形山乾坤镇的所在地。我们正对面的那一大片拔地而起的石峰林，係咯，一啲都唔驚嘅。聚集而成。你要過山車啊？係咯，就嚟冇得影㗎啦嗱。係咯，而家影緊側邊啲。係啊。它是张家界小古风情风光的典型代表。各位来宾，电梯运行过程中，如果有耳鸣现象产生，您可以咁樣到㗎啦！到啦！哇！呢度好驚，我突然之間咩電梯而被載入吉尼斯世界紀錄，其運行總高度為326米。呢度乜都冇喎，而家淨係影釘樣。係咯，總僅需1分28秒。各位來賓，電梯即將到站，感謝您乘坐百龍天梯。同時還要提醒大家，森林特級防火區內請勿吸煙。謝謝您的配合。電梯開油後只有15秒的停留時間，邊度出？請大家快速出電梯，並且可以觀景拍照。哦，出啦！再見。搞掂，出啦！